ఏటీఎంస్ నుంచి కేక్స్ కాన్సెప్టే విచిత్రంగా ఉంది కదూ. కానీ అమెరికన్స్ కు ఇది మామూలే. కాలిఫోర్నియా బెవర్లీ హిల్స్ లోని స్ప్రింకిల్స్ కప్ కేక్స్ కంపెనీ ఈ కప్ కేక్ ఏటీఎం ను పరిచయం చేసింది. కంప్యూటర్ కి అనుసంధానమైన రోబో చేయి ఈ తీయని ఆటోమేటెడ్ టెల్లర్ మెషిన్ ను నిర్వహిస్తుంటుంది. పన్నెండు నుంచి 16 వెరైటీల్లో 800 కప్ కేక్స్ ను ఈ ఏటీఎం ఆర్గనైజ్ చేస్తుంది. ఏ ఫ్లేవర్ లో ఎన్ని కేక్స్ కావాలో బయటకు కనిపించే మానిటర్ పై మీట నొక్కితే చాలు ఆర్డర్ చేసిన ఐటమ్స్ అందుకోవచ్చు. ఒక్కో కప్ కేక్ ఖరీదు $4.25. ఒక్క ఆర్డర్ తో 4 కప్ కేక్స్ తీసుకోవచ్చు. ఈ కేక్స్ ఏటీఎంస్ రూపకర్తల్లో క్యాండిస్ ఒకరు. ఒకరోజు అర్ధరాత్రి ఆమెకు కేక్స్ తినాలనిపించింది. కేక్ షాప్ ఉన్న ఆ సమయంలో ఆమెకు ఆ ఛాన్స్ దొరకలేదు. దీంతో ఎల్లప్పుడూ కేక్స్ అందుబాటులో ఉండాలన్న ధ్యేయంతో ఈ స్వీట్ ఏటీఎం కు డిజైన్ చేశారు క్యాండిస్. One of our founder, Candace, when she was pregnant with her second child, had a craving in the middle of the night for something sweet, and she was like, I own a cupcake bakery, like I run a cupcake shop, how can I not get one? And then boom, the idea for the cupcake ATM was born. ATM లో కొరత లేకుండా ఎప్పటికప్పుడు ప్యాక్ చేసేస్తుంటారు వర్కర్స్. అందుకే ఏ సమయంలోనైనా కప్ కేక్ ఏటీఎంస్ ద్వారా బేకింగ్ వెరైటీస్ ను ఎంజాయ్ చేయొచ్చు. The cupcake ATM holds roughly 800 cupcakes and it follows the same baking schedule as our store. So on a given day we have anywhere from 12 to 16 flavors in store. So those also are reflected in the ATM. ఈ కాన్సెప్ట్ ప్రజలకు విపరీతంగా నచ్చేసింది. చిన్నారులైతే ఈ సరికొత్త సౌలభ్యాన్ని చూసి సర్ప్రైజ్ అయిపోతున్నారు.